미안. 아닌가 봐. 이거 뭔지. 죄송해요. 정신없어. Bless me. 공격적이다. Bless you. Thank you. 이거 할까? Bless you. 그리고 나서 얘한테 전화한 거지, 박사부한테. 너 나 좀 만나자. 어? 나랑 누가? 왜 저래? Bless me. 이런 문제예요? 좋았어. 쉽네. 나 이런. 네. 맞춰봐. 시작. 먹겠어요. 이 시간이 행복했다면 그게 다예요. 행복했으면 그게 정말 좋아요. 그날 알바비도 안 받고 친구한테 오히려 고기를 사줬대요. 광고 촬영도 꽤 많이 했죠. 아이고, bless you. Bless you. Bless you. Thank you. 네. 놓쳤네요. 뭘 놓쳤지? 아이고, bless you. Thank you. 감사드립니다. 서현 씨 진짜 바쁘잖아요. 한 적이 있어요. 그날 알바비도 안 받고 이런 문제예요? 좋았어. 이 시간이 행복했다면 그게 다예요. 행복했으면. 미나 카드 한번 해볼게요. 네임펜 괜찮아.